মর্মেউ আমি আপনারার সামনে এখান আয়াত পড়ছি। আল্লায় দুইটা নির্দেশ দিছইন এক বেটিরে, আর একটা খবর জানাইছইন। বেটিন মানুষ নায়নি? কিতা বা আপনারা ইতাত কিতা? ইতার শরীয়ত ইতা আছে নি? ই বেটিরে আবার কেনে দিলা? কোরআনে করিমো আছে, আল্লায় সরাসরি ই বেটির লগে মাতছইন অথবা জিবরিলে আমিনর মাধ্যমে মাতছইন। ই বেটি অইলা হজরত মুসা আলাইহিস সালামর মা। কউক্কা চাইন কে? মা। মুসা আলাইহিস সালামর মতো নবী যে বেটির পেটো থাকি বারইরা, ই পেট বালা না বাদ? হকলে কও। পবিত্র পেট। ই বেটির জামাই ঠগ আছলা? বড় করি কউক্কা। ধান্দা মান্দা, মিছা মাতরা? মিছা মাতরার কুনু নবী পয়দা লইবা নি? বেটিও আল্লাহওয়ালা আছলা, বেটাও আল্লাহওয়ালা আছলা। মুসা আলাইহিস সালাম দুনিয়াত আইবার আগে যে নবী আছলা, হউ নবীর ধর্মর উপরে, দ্বীনর উপরে দুইজন মজবুত আছলা। আয়াতখান হউ বেটির লগর মাতর, আল্লায় নাজিল করছইন আমরার কোরআন শরীফো। সুবহানাল্লাহ। আমরার কোরআন শরীফো নাজিল করার উদ্দেশ্য কিতা? যে তুমি তাইনও বুঝিলাইতায়, বেটা অউকা আর বেটি অউকা, আল্লায় যারে মায়া করিলিবা, এইন কুনু ঘাটো আটকিতা নায়। আল্লাহু আকবর খান বড় করি কউক্কা। আল্লায় যারে মায়া করিলিবা, এইন কুনু ঘাটো আটকিতা নায়। দুনিয়াতও না, আখেরাতও না। মামরখানির সাব রহমতুল্লাহ আলাইহি, আপনারার এলাকার এক বেটা, মাশাআল্লাহ। মোস্তফা আহমদ মসন মিয়া সাব, তান পক্ষ থাকি 1000, তার মরি জামাইর পক্ষ থাকি 1000, 2000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, বিমাররে শিফা দেও। লস্কর সাহেব অসুস্থ। মঈনুদ্দিন লস্কর সাব বিমার, 1000 টেকা, আল্লাহ কবুল ফরমাও। আর তান মুর্দেগানর মাগফিরতর লাগি আরো 1000 টেকা দিছইন। মুর্দেগানর মাগফিরতর লাগি আরো 1000 টেকা, আল্লাহ কবুল ফরমাও। আমিন কউক্কা। আর সাহেব 20 টেকা দিছইন। মামরখানির সাব রহমতুল্লাহ আলাইহি খুব ডাঙ্গর এক বেটা আছলা না, বাট্টি কতর মানুষ আছলা না নি? কিন্তু কানেকশনটা কার লগে আছিল? কও চাইন দেখি, হাছা মাতো চাইন। বড় করি কও, আরো বড় করি কও। আল্লাহ লগে কানেকশন থাকার কারণে প্রাথমিক অবস্থায় আমরা দেখছি তান ঘর, ইতা উতাও ছনর উনর ঘর আছিল, কিন্তু মাদ্রাসা, মসজিদ ইতারে জুইত করি থইয়া গেছইন না নি? জি, চাইলে তো পেটো ভরতা পারতা। মাদ্রাসা মসজিদ অউ কারণে জুইত করছইন যে আমি যে সময় মাটির তলে যাইমু গিয়া, অনন্ত অসীম জিন্দেগি লাগি হনো যাওয়ার বাদে আমার অতায় কাম আইবো। কথা ঠিক নি না? আর খালি তাইন একলা নায়, আল্লার কারবার অইলো এক এক আল্লাওয়ালার উছিলায় আল্লাহ তাআলায় লক্ষ লক্ষ মানষরে কাইল কিয়ামতর দিন জন্নতর বাসিন্দা বানাই দিবা। কত মুরিদ অকল তান, ইতা মুরিদ অইছইন তো খালি খাইবা লাগি নি? অথবা তে আল্লাহ বিল্লাহ হিকবা লাগি নি? মুসা আলাইহিস সালাম জলিলুল কদর নবী, মাও দিনদার, আল্লাহওয়ালা, ইমানওয়ালা, একিনওয়ালা, পর্দাওয়ালা, আল্লাহর উপরে ভরসা রাখনেওয়ালা। ফেরাউনর নাম তো আপনারা হুনছইন, মাতউক্কা তে হুনছইন না নি? বর্তমানে আমেরিকায় যেলা ফেরাউনি করের, হাউগু অলা ফেরাউন আছিল না নি? আমেরিকায় খালি হকল হকল যেন দরবার দেখে অনো গিয়া ঘি ঢালে, খালি বাড়িত কেরেস্তেল ঢালে, তার বেটাগিরি দেখাইতো। যে আল্লায় ফেরাউনরে পানিত বুরবুরি যাতা দিয়া ধ্বংস করতা পারছইন, ই আল্লায় আমেরিকারে খাইতা পারতা নায়? বড় করি কও না। কি করলে খাইবা ইখান তাইন জানইন। ফিলিস্তিনর মুসলমান যৎসামান্য কয়েকজন, কিন্তু ইসরায়েলর কমান্ডার কতটা হুতাইয়া আছে? মাতইন না কেনে? কয়েকশো সৈন্যর কাম শেষ করিলিছইন, 40-50টা ট্যাঙ্কর কাম শেষ করিলিছইন। অথচ ইতায় আমেরিকায় দিরা, তান ইউরোপীয় ইউনিয়নর যেতা কাফির হকল আছলা, হকলটিরে মিলাইয়া হকল কাফির এখান অইছে। ফিলিস্তিনর মুসলমানর লগে কে? বড় করি কও। এরা আমরার প্রথম কিবলা উদ্ধার করবা লাগি মাইর কররা। তে এরার লগে কে? ফেরাউন অলা ক্ষমতাশালী আছিল। মিশরর বুকুর উপরে হে তার ক্ষমতার জোরে উবাইয়া কইছে, "আনা রব্বুকুমুল আলা।" এ মিশরবাসী, আমার উপরে দি আর কুনু খোদা, কও, কও, নাই। আমি হকল থাকি বড় খোদা। আল্লায় কইলা, "আচ্ছা, তুমার খোদাগিরি করো। আমি অলা বড় গদা রেডি করি থইছি তুমার লাগি।" মাতইন না? খোদাগিরি করো। তাইন যেন খোদাগিরি কররা। বাদে যাতা খাইছইন নি চাচায়? হ্যাঁ? অউ খোদাগিরি করতে সময় ইয়াকুব আলাইহিস সালামর বংশধর, এরার নাম অইলো বনি ইসরাইল। বড় করি কউক্কা কিতা? বনি ইসরাইল। অউ এখনকুর অগুইন অতা ইসরাইল। ইয়াকুব আলাইহিস সালামর বংশধর কেনান থাকি আইছলা মিশর, ইউসুফ আলাইহিস সালাম বাদশা অওয়ার বাদে। কথা বাট্টি করি কইয়ার, আপনারারে বুঝাইতাম পারিয়ার নি। ইউসুফ আলাইহিস সালাম তো বিকি খাইলা আইয়া মিশর, আর জুলাইখায় আর তান জামাইয়ে কিনিয়া নিলা। এর বাদে তো জুলাইখায় কত কিল্লি করলা, ইউসুফ আলাইহিস সালামে জেলও খাটিলা, জেল খাটার বাদে গিয়া তেউ বাদশা অইলা। অউ সময় তান পরিবারবর্গরে নিছইন হনো। অউ সময় থাকি তারার দেশর ইতিহাসো এরা আমরার দেশর লিগেল মানুষ নায়, এরা 2 নম্বর নাগরিক। কি জাত নাগরিক? 2 নম্বর। আসলি বাঙালি নায়, ইতা পাকিস্তানি আছলা, এবলা বাঙালি অইছে। অতো অলা নায় নি বা? এই 2 নম্বর নাগরিক হিসাবে বনি ইসরাইলরে দেখা অইতো, আর এরারে তারা নিকৃষ্ট মনে করতো, খুব নিকৃষ্ট মনে করতো। আখতা একদিন ফেরাউনে এক স্বপ্ন দেখলো, দেখিয়া তার দরবারি মুল্লাইন যেগুইন আছলা, খাইয়া খাইয়া পেট ফুলাইরা আর অতো রইরা, ইতায় গুনটুন অতা করতা, অতারে ডাকিয়া জিকাইলো, "রে, আমার স্বপ্নর তাবিরটা কিতা?" ইতায় কইলা, "আপনার স্বপ্নর তাবিরে কর, অদূর ভবিষ্যতে বনি ইসরাইল থাকি একটা ছেলের জন্ম অইবো, আর এই ছেলে আপনার খোদাইও ধ্বংস করবো, আপনার রাষ্ট্র ক্ষমতাও ধ্বংস করবো। অত সুবহানাল্লাহ কইলা না? এগু কত বড় কথা নায়? হাসিনা বেটিরে বিএনপি, জমাত, কিতা কিতি আর কতটা দল, কত বেটির হাড়ির দড়ি টানাইরা, টানিরা লামাইতা করি, বেটি লামতো করি কর নি? মাতো না কথা। বেটির রুহ মিলের নি? ইচ্ছে আর ছাড়তে কেউ রাজি নায়। ফেরাউনে কয়, "কিতা কও? আমার খোদাইর চেয়ার অউ উট্টা গোষ্ঠীর মানুষ অগিয়ে আইয়া গছিলিতো। এক কাম করো, এ আইছে নি না আইতো?" বলে, "না, ই বেটার জন্ম অইছে না, অইবো।" সুবহানাল্লাহ কউক্কা। তে কাম করো, বনি ইসরাইলর মানুষ দেখি দেখি যত বেটির ঘরো ফুয়াইন অইবা, সব জবো করো। নাউজুবিল্লাহ পড়উক্কা। সব জবো করো। জবো করলে আর হিগু। তবে কাম করবায়, 1 বছর জবো করবায়, 1 বছর বাদ দিবায়, 1 বছর জবো করবায়, 1 বছর বাদ দিবায়। সুবহানাল্লাহ বড় করি কউক্কা। আল্লায় করলা চ্যালেঞ্জ। যে বছর ফেরাউনে হুরুতা কাটার বরস, অউ বছর আল্লায় জন্ম দিলা হজরত মুসা আলাইহিস সালামর। এক মুরব্বি আমার গফ করছলা হুনছিলাম, এক বেটার আট ফুড়ি, ফুয়াইন নাই। তো ফুয়াইন পাইবার উয়াম্মা থাকে না নি বা মানষর? অউ বেটায় বেটিরে যেলাউ পারউক্কা বুঝাই বাজাইয়া আরক বিয়া করছে। ই সময় আগর বেটি গর্ভ। বেটায় তো মনে করতো আরো ফুড়ি অইবো, নয়গু অইবা। বিয়া করিয়া 6 মাস গেছে না, হি বেটির ঘরো ফুয়া এগু অইগেছে। ফুয়া কুলো লইয়া বুলে মায়ে কইছলা, "আইলায় রে ফুত দুনিয়াত, অইলে মাইর উপরে হতিন তুলি আইলায়।" কথা বুঝাইতাম পারছি নি? মাইর বুকর উপরে হতিন তুলি আইলায়, আইজ থাকি 6টা মাস আগে আইতে আইতে হিগু আর ইনো হামায় না। মুসা আলাইহিস সালামর মায়ও কয়, "আইলায় রে ফুত দুনিয়াত, নবুয়তি চেরা তো চান্দো লাখান। আইলায় রে ফুত দুনিয়াত, অইলে কাটার বছর আইলায়।" খুব চিন্তাত পড়ছে। কিন্তু বেটি নেককার, আমলদার, আল্লাহওয়ালা, হালাল হারাম বুঝনেওয়ালা, মাতইন না কেনে? বাপও আল্লাহওয়ালা, আল্লাহর ডরে হারাম কাম করে না, গুনার কাম করইন না, নেক আমল সব সময় করতে থাকইন। মায়ে খালি ডরাইরা, কুন বালা সিআইডি আইতো আর খবর কইতো আর আমার ফুয়া কাটিলিতো। মার মনো ঘুম আছে নি? মার ঘুম আছে নি? আর কি চান্দো লাখান বাইচ্চা আমার। আল্লায় কইলা, "লা তাখাফি", বড় করি আল্লাহু আকবার কউক্কা। ও মুসার মা, আমার লগে তুমার খাতিরানা। সুবহানাল্লাহ। الله ولي الذين آمنوا। পরওয়ারদিগারে আলমে ফরমাইন, সত্যিকার ইমানদার যারা, আমি রব্বুল আলামিন অইলাম তারার বন্ধু। আর হকিকি বন্ধুয়ে কি বন্ধুর ক্ষতি করে না লাভ করে? আজকালকুর বন্ধু অকলে বন্ধুরে মারইন, তার মতলবে বন্ধু বানায়, মতলব শেষ অইগেলে মারি ফেলাই দেয়। আর আল্লাহ এমন বন্ধু যে বন্দায় গুনা করতে করতে আসমানর তল ভরাইয়াও যুদি আল্লাহ কইয়া ডাক দিয়া দুয়ারো পড়ি যায়, তান বন্ধুত্বর ঠেলায় তাইন মাফ করি দিলে। ও মুসার মা, আমার লগে তুমার বন্ধুত্ব, দুস্তিয়ানা। ছেলে ইগু আমি তুমার বড় তনে বার করি দিছি। ফেরাউনে কাটিবার কুনু ক্ষমতা তার নাই। তুমি কুনু ডর ডরাইও না। لا تخافي, তুমি কুনু ডর, বড় করি কউক্কা, ডরাইও না, আমি তুমার লগে আছি। নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সৌর পাহাড়র গাতর ভিতরে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু গাতর ভিতরে, আর কাফির অকলে গাতর মুখো উবাইয়া চাইরোবায় চাইরা, তারার পাওর তরু দেখা যার, তরু কইন নি আপনারা? তরু দেখা যার। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু খালি চিন্তা কররা, ইতায় যুদি বুঝইন রসুলে গাতর ভিতরে, তে আমার রসুল মারিলিবা। তাইন তান চিন্তাত নাই, কার চিন্তাত? মাতইন না। রসুলুল্লায় কইলা, "এরে, لا تحزن, তুমি আমার চিন্তা করিও না।" আল্লাহু আকবার কও। ইনো খালি তুমি আর আমি নায়। إن الله معنا। হে আবু বকর, চিন্তার কুনু কারণ নাই, ইনো খালি তুমি আর আমি নায়, আমরার লগে আমরার আল্লাহ আছইন। ডরাইও না, আল্লাহ যেনো আছইন, ইনো হেফাজতও, কউক্কা, কউক্কা। মুসা আলাইহিস সালাম বনি ইসরাইল লইয়া নীল দরিয়া পাড়ি দিতা, গাঙ্গর পারো আইয়া নাও নাই, বুর নাই, জাজ নাই, কুন্তা নাই, সুরুজ উঠি যার গিয়া। ফেরাউনর দল খরে অইয়া আইরা। আমরার মাঝে সুবিধাভোগী মুসলমান আছইন না নি বা? মাতো জানে না। হাও সময়ও আস্তা। ইতায় খালি মুসা আলাইহিস সালামরে খালি ফাড়াইরা। কিতা বা? কইলায় নু তুমার লগে গাং হুকনা ফাড়ায় ফাড়ি দিমু। অখন নাও নাই, জাজও নাই, কুন্তা নাই। আর হউ দেখো ফেরাউন আর সেনাবাহিনী লইয়া আমরার কাম নু শেষ করিলিতো। তাইন কইলা, "রে, চিন্তা করিও না। إن معي ربي سيهدين।" আল্লাহু আকবার। রে, আমার লগে আমার আল্লাহ আছইন, বাঁচবার পথ দেখাইয়া দিবা। বুঝা গেল, ইমান যুদি মজবুত অয়, একিন যুদি মজবুত অয়, তা অইলে আল্লারে লগে পাওয়া যায় নি না যায় না? আর আল্লায় যুদি লগ লইলাইন, তে তার ক্ষতি করনেওয়ালা দুনিয়ার বুকে কেউ। আমরা তো আল্লারে হিলা চিনি না, আর যতটুকু চিনি ততটুকুও মানি না। এরলাগি খালি ঘাটে ঘাটে ফাড় খাইয়ার। মুসা আলাইহিস সালামর মারে আল্লার পক্ষ থাকি কওয়া অইলো, "لا تخافي, খবরদার ডরাইও না, আমি আছি তুমার সাথে।" সুবহানাল্লাহ কইতা নি? "ولا تحزني, তুমার বাইচ্চারে যে তারা জবো করিলিবো, ই চিন্তাও তুমার ভিতরে আনিও না।" কোরআন শরীফো আছে, প্রকৃত মুমিন, আমলদার মুমিন, বেটা অউক আর বেটি অউক আর, তান যে সময় মউতর টাইম একবারে কান্দা লইলিবো, সকরাত আরম্ভ অইযিবো, আল্লায় এক ফাল ফিরিস্তা রহমতর ফাটাইবা। যাও আমার বন্দারে শান্তি দেও গিয়া। হেরাও আইয়া কইবা, "لا تخافوا ولا تحزنوا وأبشروا بالجنة।" ও আল্লার বন্দা, তুমি যে ই জগৎ ছাড়িয়া আরক জগতো যাইরায়, কুনু ভয় করিও না। তুমি যে তুমার বাইচ্চা কাইচ্চা হুরু হুরু ফালাইয়া যাইরায়, খাইবা কিলা, বাঁচবা কিলা, অউ যে চিন্তা কররায়, আল্লায় কইছইন, অউ চিন্তাও করতায় না। তুমি যে নেককার আছলায়, আমলদার আছলায়, এরলাগি তুমার আওলাদর জিম্মাদারিও আল্লায় গছিলাইছইন। কুনু চিন্তা নাই। এর বাদেও যুদি খুশ অও না তে হুনো, আবশিরু বিল জান্নাহ। আল্লায় লগ লইলিলে হকল ঘাটো কাম আয় নি না আয় না? মুসা আলাইহিস সালামর মারে কইলা, "খবরদার, চিন্তা করিও না, ডরাইও না, নির্ভয় থাকো।" অউ তাইন নির্ভয় বাইচ্চা লইয়া আছইন। কয়েকদিন বাদে, ইটা তো খবর মুখে মুখে উড়ি যায় না নি বা, দোস্তে দুশমনে দুনিয়া আছে না নি, কিগে কই দিছে, আর সিআইডি আইয়া বাড়িত উঠি গেছে। অউ বেটির ঘরো এক ফুয়া আছে, বেটিগু বনি ইসরাইলর। আমরার যে বাংলাদেশর স্বাধীনতার যুদ্ধ অইছিল, মুরব্বি সাব অকলে কইতা পারবা, পাঞ্জাবির গন পাইয়া হারলে অনেক বেটিন্তে হুরুতা হুতনো আছিল, ইগু থইয়া বালিশ লইয়া দৌড়িছইন। মাতইন না কেনে বা? কতখান দূরে গিয়া দেখছইন, এ হুরুতা তো ফালাই আইছি, বালিশ লইয়া আইছি। হুশে গেছে না বেহুশে? যেমনে সিআইডির খবর পাইছইন, মুসা আলাইহিস সালামর মার চুলার মাঝে দাখ দাখা আংরা, আর মুসা আলাইহিস সালামরে ইটা মারি মায়ে অউ উন্দালো ফালাইছে চুলার মাঝে, আগ্নিত। তারা ডাকছইন, "ভাই, আও গো।" তে হুরুতার মা অইয়া হারলে বেটিন্তর মাঝে হুরুতার মা অওয়ার আগ থাকি কিছু পরিবর্তন অয় না নি বা, বিয়াতি অকলে কও। হ্যাঁ? ইতা চেক চুক করলা। তাইন হন্তনে আইতে আইতে আল্লায় পরিবর্তন করি দিলাইছইন। চেক চুক করিয়া কইলা, "না, ই বেটির ঘরো তো কুনু বাইচ্চা কাইচ্চা অইছে করি বুঝা।" আল্লাহু আকবার কইবায় নি? তাইন পারবা নি ইতা? گر او خواهد عین غم شادی شود، گر او خواهد عین غم شادی شود، عین بندے پائے آزادی شود. দের কিগে কইলো আন্দাজি খবর, ই বেটির ঘরো কুনু হুরুতা মুরুতা। ইতা যে সময় গেছইন আর দৌড় মারি আইছইন বুলে, "আমার ফুয়ানু আগ্নিত ফালাই আইছি।" আইয়া দেখইন মুসা আলাইহিস সালাম নিশ্চিন্তা বইয়া আর আগ্নিত খেড় খেলাইরা। সুবহানাল্লাহ। হায়রে জকিগঞ্জে সুবহানাল্লাহ, মনে কর জৈন্তাপুরি কয়গু আনিয়া লামাইতাম। সুবহানাল্লাহ। দুইওটা এক সিট নায় নি বা? কানাইঘাট জকিগঞ্জ। তে ইনর সুবহানাল্লাহর আওয়াজ অত কম আর জৈন্তাপুরি ইগুইন্তর অত বেশ। টান মারি বুকুর লগে লইছইন, লইয়া দুধ খাবাইছইন। আর কইলা, "হেফাজত কে করছে?" বড় করি কও, আরো জোরে কও। আমরা অইলে কইলাম অনে, অউ যে উন্দালো ফালাইছলাম, এর লাগি চাচাইন্তে আর দেখছইন না। অউ আর আল্লার গালাবায়ও গেল না অনে। তান ভিতরে আল্লা আছলা, এর লাগি কইলা, "হেফাজত কে করছইন?" ডরাইও না। অউ তো ডর ছুটাই দিলাইছইন। এর বাদেও তো ডর রইছে। আইজগুর ফাড়া কিমান গেল, আরো কুনদিন ইতা পাইলিবা? 1 মাস, 2 মাস, 6 মাস বাদে যুদি পাইন, কাটিলিবা না নি? কিতা করতাম? আমার বাইচ্চাগুরে কিলানো থইতাম আর কিলা পালতাম? আল্লায় কইলা গো, অত ডর ডরাও যুদি, তে কাম করিলাও। যে কিতা? এক বাক্সত ভরিয়া আর সাগরো নিয়া ছাড়ি দেও। অইছে না সুবহানাল্লাহর আওয়াজ? ইনিতে বল থাকলে কুরো থাকলো নে, মুখখান দেখলাম অনে, আল্লায় কইলা সাগরো ফালাই দেও, অইলে তুমার লগে আমি একটা ওয়াদা করিয়ার গো। তুমি যুদিও তুমার ফুয়া সাগরো ফালাইবায়, আমি আনিয়া আবার তুমার ফুয়া তুমার কুরো দিমু। আল্লার ওয়াদা সত্য না মিথ্যা? আল্লায় কইছইন, নমাজ যুদি ঠিকমতো পাঁচ ওয়াক্ত পড়ো, রিজেকর অভাব রইবো না যাইবো? ইগু আল্লার ওয়াদা নায় নি? لا نسألك رزقا। ঠিকমতো যুদি পড়ো, আর কুতুব আলী ভাইর বিছরার কদু, আর সোহাব আলী ভাইর ফার্মর মুরুগ, এখানো করিয়া খাইয়া আইয়া যুদি পয়লা সফো গিয়া তকবিরে উলায় নমাজ পড়ো, ই নমাজে কাম আইবো নি? বেশি ডরাও যদি তে সাগরো ফালাই দেও, আমি ফিরাইয়া আনিয়া দিমু। মুসা আলাইহিস সালামর মার একিন অলা মজবুত আছিল। কইছইন, বাক্স বানাইয়া সাগরো ছাড়িতাম। সুবহানাল্লাহ কউক্কা। বাক্স বানাইয়া সাগরো ছাড়ি দিতাম, এমনেউ আমার আল্লায় আমার কুরবানি দিবা। ইমানদার অকল, অতার নাম অইলো ইমানদারি। আর আমরা এমনে মুমিনে গাড়া, আর 500 টেকির নোটর কুনা দেখিয়া হারলেউ ফিরি যাই। মাতইন না কেনে? মসজিদর দাড়িত খালি অন্যায় হুনলে খালি গোত্র জ্বলে। বান্দির ফুয়ারে বান্ধো, জুতা গলাত দেও, সামনের শুক্রবারে দেখমু। ই জাখরার মানা অইলো রাইত কিছু লইয়া যাইতো। মাতো না, আপনারার ইতাত নায়, আমরার অতার কথা কইয়ার। হিগে চাচি লাগি লইছে গুয়ার গাইট, আর চাচা লাগি লইছে চাইরখান 1000 টেকি, কালা কালা। চাচিটাইন গুয়ার গাইট দিয়া কইছে, "অগুইনতা চাচারে দিলাইও। আর কইও তান মনে কইতে তান জুতা দি বাড়িয়াইলে ইতা অইন্যর জুতা দি বাড়িয়াইতা না।" মাতো না কেনে বা? যেমনে 4000 পাইছইন, গোত্র আর জ্বলা রইছে না, ঠান্ডা অইগেছে। অন্যায় হুনলে তো গোত্র জ্বলিতো, অখন জ্বলের নি না ঠান্ডা অইগেছে? ঠান্ডা। শুক্রবারে সকালে আইয়া আরক মুরব্বিরে ডেকে, "ও মুকর বাপ, কেন রে?" অখান তাহলে কুনু রকম হালকা পাতলা করি শেষ করি দিবি, আমার দাঁতে ডাক দিলাইছে সিলেট যাইয়ার গিয়া। মাতো না কেনে বা। কিতায় করছে? হ্যাঁ, টেকায় করছে। ইমান আছে পুরা, ইমান আছে পুরা। ইমানদারে ঘুষ খায়, ইমানদারে সুদ খায়, ইমানদারে মিছা মাতে। ইমান নাই, ইমান কমজোর। মুসা আলাইহিস সালামর মার ইমান আমরার ইমান থাকি আরো মজবুত আছিল। ফালাইতাম নিয়া গাঙ্গো, সাগরো। আমার আল্লায় তো কইছইন আমার আত লইয়া দিবা। বাক্স বানাইতা, কাঠমিস্ত্রি খবর করইন তে হাউগেও তো খবর কইলিতে পারে। মাতো না কেনে বা? বাক্স বানাইয়া দিয়া গিয়া ফেরাউনর যে সে অফিসো কইবো, ওগরও আছে। কিতা কথা? বাদর দিন বিয়ানে দেখইন মিস্ত্রি দুই তিনজন আতুড়া, বাটাইল, দা, দু, হকলতা লইয়া হাজির। সুবহানাল্লাহ। ও চাচি, কাম কুনতা আছে নি গো? লে, ওরে বা, আমি একটু হুরুমুরু বাক্স বানাইতাম। সুবহানাল্লাহ। তে দেও, আমরার গেছে লাকড়ি উকড়ি আছে, আমরা বানাইতাম পারমু। অটোমেটিক নেই। ই মিস্ত্রি না ফিরিস্তা বলাইছে? বড় করি কও। তারা বাক্স উক্স বানাইয়া দিয়া, আলকাতরা উলকাতরা দিয়া, কইলা, "গো চাচি, বিদায় দেও, যাইগি।" "আচ্ছা বাবা অকল, যাও।" তুড়া হবাজত কেউ তো নাই। তাইন বাইচ্চারে বাক্সত বালা করি তুলা উলা দিয়া ভরছইন, ভরিয়া মুখ লাগাইছইন। কই ফালাইতা? কউক্কা, কউক্কা। সাগরো। সাগরর এখন ঢেউ আমরার গরাইন্ত থাকি আরো বড়। তাইন লইছইন বাক্স খুলো, আর তান বড় ফুড়িরে কইছইন, "গো মাই, তুই নু পায় আয়। যততার বাদে মার পরান নাই নি। তুই নায় গো মাই আমার লক্কানো। আমি বাক্স ফালাইমু, আর তুই ফারেদি আটিস, খানি চউখে চাইস। বাক্সটা কই যায়, কিতা অয়?" সুবহানাল্লাহ কউক্কা। বাক্সটা কই যায়, কিতা অয়? ইলা যুদি চাস, তে চাচায় কইবা, "অউতুন ফালাইছত।" আটিস গাঙ্গর ফারে ফারে আর খানি চউখে চাইস। বুঝতে আচ্ছা। এর আগে আল্লায় সাগররে অর্ডার দিয়া থইছইন। সাগরে আল্লার অর্ডার মানেনি? কও, বড় করি কও বা। ابر و باد و آب و آتش بندند। আল্লামা রুমিয়ে ফরমাইন, ابر و باد و آب و آتش بندند، با من و تو مرده به حق زنده‌اند. আমরা মনে করি পানিয়ে কিচ্ছু বুঝে না, আমরা মনে করি আগুনে কিচ্ছু বুঝে না, আমরা মনে করি গাছপালা বৃক্ষ লতা পাতায় কিচ্ছু বুঝে না। যদিও আমরার গেছে বুঝে না, তে আল্লার গেছে তো বুঝে। ঠিক নি না? না, ধরিয়ারে কইলা, "রে, তুমি বউত গুন্ডামি দেখাইছো।" অউ যে ঢেউ, "তুমি বউত গুন্ডামি দেখাইছো, আইজ কুনু গুন্ডামি করতে পারতায় নায়।" সুবহানাল্লাহ। বুলে, "আল্লাহ, কিতা অইছে?" বুলে, "আমার বন্ধু আইরা, আমার দোস্ত আইরা।" دوست آدانم که گیرد دست دوست، دوست آدانم که گیرد دست دوست، در پریشان‌حالی و درماندگی. বিপদর সময় যে কান্দাত থাকিয়া সাহস যোগায়, সহযোগিতা করে, এউ অইলো প্রকৃত বন্ধু, ঠিক নি না? না? খবরদার, উছলা মারবায় না। বাচ্চাইন্তরে কুলো লইয়া মায়ে যেলা অলা জাখরায়, অউ অলা জাখরাই জাখরাইয়া লইয়া যাইবায়। সুবহানাল্লাহ। ধরিয়া তানরে বাক্স ছাড়ার বাদে দেখা যায় অতা অতা করের বাক্সয়। বাসি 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 গিয়া যেন গেলে বাঘর ভয়, অন গিয়া রাইত অয়। ফেরাউন কাফিরে বানাইছে হাওয়াখানা দরিয়ার উপরে, আর জানালা খুলিয়া দিয়া না লইয়া হুতিছে, চউখ পড়ছে অবায়, পড়ছে না, আল্লায় ফালাইয়া লইছে, অলা নায় নি বা? আর ফেরাউনর এক বউর নাম আছিল আসিয়া, আপনারা জানইন নি? এইন মুমিন আছলা না কাফির? বড় করি কও। অউ দেখউক্কা হেমাগোদার কারবার, হে খোদা অইয়া বই থাকছে, কিন্তু তার বউয়ে তারে মানইন না, হে খবর কইতে পারে না। ই খোদা না গরু জবর গোদা? হযরত আসিয়াও কান্দা। কিয়া লাগছে খুটি, দেখতে খুব সুন্দর লাগে। কারবার আল্লায় লাগাই দিলা না নি? کون لایا کھینچ کر پچھم سے بادِ سازگار، موسموں کو کس نے سکھلایا ہے خوئِ انقلاب۔ কার্তিক মাস আইতেউ মেঘ বন্ধ অইতো, আর ফাল্গুন মাস পর্যন্ত মেঘ বন্ধ থাকতো, আর খালি ওয়াজ অইতো। আর ফাল্গুন মাস, চৈত মাস থাকি মেঘ আরম্ভ অইতো, আর ভাদো মাইয়া রুয়া পর্যন্ত আমরার মেঘে চলতো, ঠিক নি না? না? ইতা মেঘরে কে হিকাইছে? মাতইন না? আল্লাহ। তার মনো হমুকা করি দিছইন, দেখছে। দেখি হযরত আসিয়ারে কইল, "বে, কিতা গো অনো লাগছে? বাক্স লাখান দেখলা। আয় চাইন দেখি, হউ যেগুর কথা হতায় কইছলা, হগু নি না কিতা?" বুঝছইন না নি? হউ যেগিয়ে তারে খাইতো, কইছলা নি তার গণক অকলে, "হগু নি না কিতা বে, আয় দেখি গি।" কারণ আসামি অইয়া হারলে মনো খালি পুলিশ পুলিশ নায় নি? হযরত আসিয়ারে লগে করি লইয়া গেছে। গিয়া ফেরাউনে চাইছে বাক্সগু টান দি তুলতো কড়াত ধরিয়া। তে হে তো কাফির, আর বাক্সত যেইন, কও, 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 ওজন আছে না নাই? ইমানর ওজন আছে না নাই? আছে। আল্লার রসুলে ফরমাইলা, কিয়ামত অইতো নায়, জমিনর বুকুর উপরে একজন মানুষ ইমানদার থাকিয়া যুদি আল্লাহ আল্লাহ করে, ততক্ষণ পর্যন্ত সমস্ত পৃথিবী জাগাত থাকবো, কিয়ামত অইতো নায়। একবারে কুতানির লগে ফেরাউনর লেদ গড়া আদাত বার অইছে। অইলে বাক্সয়, কও না, লড়ছে না। হযরত আসিয়ার দিলো আল্লায় ডালি দিবা, তুমি টান দেও, কাম অইবো। হযরত আসিয়ায় কইলা, "আচ্ছা, দেখি আমি।" বুলে, "বাবা, আমি খোদা অইয়াও পারছি না, তুমি আনলিবায়?" তাইন মনে মনে কইন, "তুমি খোদা নি, তুমি তো গরু জবর গোদা। হেই, আমার ভিতরে মাল আছে, কোন মাল? কও, বড় করি কও। ইমান। আচ্ছা, দেখি আমি টেস্ট করিয়া। অউ তাইন ধরতে সময় মনে মনে পড়লা, বিসমিল্লাহির রহমানির। টান দিছইন আর একারে কানর খড়ির এখান হালকা অইয়া বারে উঠি গেছে। হে কয়, "তো তোর মাঝে শক্তি সাধের নাই।" বুলে, "খোদার বউ আর শক্তি থাকবো না নি? কিতা বাবা? খোদার বউ অলা মরা অইবা নি?" বইন যাইরা নানি ফারে দি আটি আটি। মনো আছে নি আপনারার? যে সময় তারা তুলিয়া নিরা, অউ সময় তাইনও বাসার বাড়ির গেইটো গিয়া বই রইছইন, দেখি কিতা অয়। হিনো নিয়া যে সময় বাক্স খুলছইন, খুলবার আগে আল্লায় অর্ডার দিছইন, "ও মুসা আলাইহিস সালাম, আলকাইতু আলাইকা মাহাব্বাতাম মিন্নি, আমার পক্ষ থাকি তুমার মাঝে মহব্বত ঢালিয়া দিছি।" যেমনে তারা বাক্সর মুখ খুলবা, একটা মুচকি হাসি দিবায়, তুমি আসিয়ার কইলজার ভিতরে হামাইবায়, ফেরাউনেও তুমারে দেখিয়া মায়া করবো। ও মাকারু, ও মাকার আল্লাহ। আল্লায় জানইন না নি কারিগরি? খালি বাক্স খুলছইন আর মুচকি হাসি যেমনে দিছইন, হযরত আসিয়া কইলা, "এরে, অত সুন্দর ফুয়া, আমরার ফুয়া বানাইলিমু।" ও কাফির, তুমার তো ফুয়াইন নাই, অউ আমরার ফুয়া, আমরার ফুয়া। ফেরাউনেও কইলো, "ঠিক আছে, কেউরে হুনাইও না, আমরার ফুয়া।" বাক্স তনে যখন বার করছইন, তে দেখা যায় এক সোনার টুকরা। অখন দুধ খাওরা বাচ্চারে তো দুধ খাওয়াইতায়। হি জমানাত আছিল নি অউ যে আমরার দেশে অলা কিতা দি খাবাইন, পাউডার দুধ গুলিয়া, ইতা তো আছিল না। অখন হযরত আসিয়া কইলা, "তে দুধ আলা বেটিন তুকাও, যে তার ঘরো হুরুতা আছে, দুধ খাওয়াইরা।" এক ফাল দলা করছইন, 100, 150, 200। আর আল্লায় কইয়া বইছইন, "ও মুসা, তুমার মা লগে আমার ওয়াদা করা, তুমি জাগাত যাইতায়। যত বেটিয়ে দুধ খাবাইবার চেষ্টা করবা, কেওড় খুলবায় না।" সুবহানাল্লাহ কও, আসিও না। কেওড় খুলবায় না। হিনতেইন গুতাইতে, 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 নাকে মুখে গুতাইরা তালা মারা, খুলইন না। অউ সময় মুসা আলাইহিস সালামর বইনে কইলা, "গো, ই তো দেখিয়ার সারা মুন্সিবাজারর বেটিনও আইছইন, একটা পরিবার রইছে, আইছে না।" সুবহানাল্লাহ কউক্কা। জাগাত যাইতা, একটা পরিবার রইছে, আইছে না। তে অউ পরিবারও খবর করি দেখি, "সোনা মাইনু, জলদি যাও, আমরার বাইচ্চা বাঁচাও।" অখন চিন্তা মুসার মার না ফেরাউনর? বড় করি কও। অখন মুসা বাঁচাইবার চিন্তা ফেরাউনর। মাতইন না কেনে? আইজ রাশিয়ায় ফিলিস্তিনর, ইসরাইলর বিরুদ্ধে বিবৃতি দের, সৌদি আরবর মুনাফিক নিরাই বই থাকছে, আর রাশিয়ায় বিবৃতি দের, হিগু মুমিন না কাফির? হে কর, আর আগুয়াইও না, আগুয়াইলে আমিও আগুয়াই যিমু। আগুয়াউক না, তবে তো কুদাম তো একটা দিল। আল্লায় ইচ্ছা করলে দুশমনরে দিয়াও ইমানদার জাগাত থাকলে তার হেফাজত করতা পারইন নি না পারইন না? এবলা চিন্তাত ফেরাউন আর আসিয়া, জলদি দুধ আলা বেটিন আনো। হি বেটিয়ে কইতো, "দৌড়ো গো মাই।" মাই দৌড়ো উঠছইন। গিয়া কইলা, "ও মাই, কারবার লাগছে।" সুবহানাল্লাহ। "ও মাই গো, কারবার লাগছে গো।" বুলে, "কিতা?" বুলে, "কত বেটিন্তরে আনছইন, কিন্তু বাইয়ে দুধ।" তুমি আও, তুমি পরিচয় দিও না। অউ তাইন আইছইন। আওয়ার বাদে যেমনে দিছইন, অখন তো মুসা আলাইহিস সালামে কইলা, "অউ লেমর অউ ডিফা।" মাতইন না কেনে বা? গোফাত্তি ধরছইন। ফেরাউনে কইলা, "সোনা মাইনু, তুমি যাইও না।" বুলে, "কিতা কও, আমার বাড়ির বুড়া যে গরম, আইয়া বাড়িত পাইন না তে বাড়ি বাড়ি কোমর ভাঙ্গিলিবো।" বুলে, "আমি বুড়ারেও আনাইয়ার।" সুবহানাল্লাহ কউক্কা। "এই যাও, বুড়া দুড়া যা আছইন সব হকলতা আনিয়া তারারে এক ঘর দেও। আর তুমি খাবাও গো মাই, বেতন যত চাও অত দিমু। দুধো খাবাইরা কার ফুয়ারে? তান ফুয়ারে। আর মুফত পাইরা টেকা, মুফত টেকা পাইরা নানি? কে দিরা? কে দিরা? আল্লার লগে খাতির থাকায় না না থাকায়? আল্লারে চিনায় না না চিনায়? আল্লার হুকুম মানায় না না মানায়? আর তো রাজার বাড়ির খানি, বাড়িত অইলে লতা, হুকইন, মুলা, অতা খাইলা অনে। খসির রান, ফুড়া মুরুগ, বড় বড় রউর ফেটি, যেতা বাফর গুতে দেখছইন না, খাইয়া তিনো চাইরো জন দুমদুমা অইরা। গাইয়ে যদি ঘাস খায়, তে গাইর দুধ অয় না নি বা? বেটিও খাইরা বালা বালা খানি আর দুধ বারর, আর মুসা আলাইহিস সালামে খালি গত গতাইয়া খাইরা। এইনো দেখা যায় 6 মাসর বাইচ্চা অইলে কিতা অইবো, 9 মাসর বাইচ্চা লাখান দেখা যায়। ফেরাউনে দেখে হউ অইছে, ওইগু আমার ফুয়াউ, ওলা অইতো মোটা। যে সময় কিছু 2 বছর পুরা অইগেছে, দিয়া আইছইন। মুসা আলাইহিস সালামর মার মন শান্তি অইগেছে যে এখন আমার ফুয়া হকরানির বাড়ি না একার বাড়ি? কও না, কার ফুয়া ইগুগে কর? বাদশার ফুয়া। ও তার ফুয়া কইয়া ভালো, কেমনে ও ঘুরি ঘুরি জাগা থাকবো না নি? ভালো, নিশ্চিন্তা। মরা থাকি তো বাঁচিল। 6-7 বছর বয়স যে সময় মুসা আলাইহিস সালামর অইছে, উচা মোটাওয়ালা অইছে, সুন্দর। ফেরাউনে তার মিশরবাসীরে দলা করছে, জাতির উদ্দেশ্যে ভাষণ দিত। আর ফুয়া নিছে লগে করি, কিন্তু খোদার ফুয়া নায় নি বা? তারার খোদার ঘরো হুরুতা অইন, আমরার খোদার অইন নি? খোদার ফুয়া কান্দাত উবা করিয়া ভাষণ দিরা, আমি মারি, আমি বাঁচাই, আমি রিজেক দেই, আমি ওতা করি, আমি এই করি, আমি সেই করি। আর মুসা আলাইহিস সালাম তো এন নবুয়তি পাইতা, এন রক্তর মাঝে নবুয়তির সুগন্ধ আছে না নাই? এইন ইতা হুনিয়া বুঝা যার যেমন তান অ্যালার্জি অইগেছে, সম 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 করে শরীর। 8-9 বছরর ফুয়া, আর আস্তা উঠিয়া মারছইন লাত, স্টেজো যা আছে সারা উড়িয়া গিয়া পড়ছে। এখানে তান আরশ কুরসি লৌহ কলম হকলতা ভাঙ্গিয়া ফালাইছইন। ফেরাউনে কইল রে, মনে মনে কয়, আর কুন্তা নাই রে, ইগু তো হো হো হগু, যে আইজু বেইজ্জত করিলিল। থাপড়া মারি ধরছে, আতো ধরিয়া লইয়া গেছে বাড়িত। গিয়া আসিয়ারে কইছে, "এ বেটি, খালি বেলকিবাজি দিয়া হগু রাখ রে, ইগু হউ হগু বে।" কিতা অইছে? বুলে, "আইজ তো আর আমার কাম তাড়িলিছে, আমার বন্দা অকলর সামনে আমার আরশ উরশ ভাঙ্গি ফালাইছে। জল্লাদ ডাকো।" হযরত আসিয়া কইলা, "অত গুসার কাম নাই, একটিন থামো।" বউর কথা মানইন না নি মানষে? হকল আকলমন্দও মানইন। কইল, "তে কিতা থামতাম?" বুলে, "একবার ক, ইগু কার ফুয়া?" বুলে, "আর মাতাইস না আমারে। যেতা বেইজ্জত আইজ করছে, আবো গু ফুয়া মারাইরিন।" বুলে, "আচ্ছা, একবার তো স্বীকার করো তুমার ফুয়া।" বুলে, "আচ্ছা, মনে করো আমার ফুয়াউ বালা।" বুলে, "তে আমি একটা কথা কই, তুমি মিশরর খোদা নায় নি?" বুলে, "অয়।" "তে খোদার ফুয়ার লাতে যুদি আরশ ভাঙ্গে না, তে কটাইর ফুয়ার লাতে আরশ ভাঙ্গিতো না।" বড় করি আল্লাহু আকবার কউক্কা। ই বেটির মাঝে ইমান আছে, এর লাগি আকলও আছে। খোদার ফুয়ার লাতে যুদি আরশ ভাঙ্গে না, কটাইর ফুয়ার লাতে আরশ ভাঙ্গতো নি? ফেরাউনে কইল রে, "হাছা কথা তো, বাপ কা বেটা।" যেলা আমি, অখন তো দেখা যায় মুসা আলাইহিস সালামর কদর আরো হো হো বাড়ছে। সম্পর্ক কার লগে থাকায় কদর বাড়ছে না কমছে? অউ এক বেটির উছিলায় এক নবী বাঁচিলা। মাতইন না কেনে? আর নবী বাঁচায় লাভ কিতা অইছে? ইসলাম বাঁচিছে। মাতো? নবী বাঁচায় ইসলাম বাঁচিছে, নবী বাঁচায় দ্বীন বাঁচিছে, নবী বাঁচায় ইমান বাঁচিছে, নবী বাঁচায় শরীয়ত বাঁচিছে। আমার বাবা অকল, ভাই অকল, এতে বুঝা গেল প্রত্যেক ইমানদারর উপরে একটা দায়িত্ব আছে, দ্বীনরে রক্ষা করার। মাতইন না কেনে? আর যেইন দ্বীন রক্ষা করাত লাগি যাইবা, আল্লায় তানরে রক্ষা করাত লাগি যাইবা। মাতো বড় করি, আল্লায় তানরে রক্ষা করাত লাগি যাইবা। কিলা? আমি থুড়া একটা দৃষ্টান্ত দেই, সময়ও শেষ অই যার। মাকড় চিনইন নি? মাকড় কেমন বড় জন্তু? খালি এক পেট এগু আর ঠেং কয়খান, আর কুন্তা নাই। মাতইন না কেনে? আমরার নবী যে সময় গাড়ার ভিতরে হামাইছলা, হে আল্লার অনুমতি লইয়া জাল বানাইছিল নি গাতর মুখো? জানইন নি আপনারা? কার মহব্বতে? আল্লার মহব্বতে। কইলে, "আপনার নবীরে সাহায্য করার আমার গেছে আর কুনু ক্ষমতা নাই, অউ জালখান বানাইয়া আমি থই, তে হিতায় দেখলে বুঝ পাইবা, ইবায় কুনু মানুষ হামাইছে না।" জালখান বানাই হে তার আদমজি জুট মিলো দিছে চুইস, আর অন্ধকার করিলিছে গাতর মুখ। নবী যাওয়ার বাদে আল্লায় কইলা, "ও মাকড়, বায় আয়, আমি তোরে পুরস্কার দিতাম।" সুবহানাল্লাহ, বড় করি কউক্কা। কারণ আল্লার কাম, আল্লারে খুশ করলে আল্লায় পুরস্কার দেইন না নি বা? সওয়াব যেগু দেইন, এগু পুরস্কার নায় নি? তোরে পুরস্কার দিতাম। তুই ক কিতা দিতাম? হে কইল, "আল্লাহ, আমার তো আর কুন্তাউ নাই, অউ এক পেট, অগুতা ভরবার ব্যবস্থাখান করিয়া দিলাও, বিনা মেনতে ভরি দিতাম।" পরওয়ারদিগারে আলমর পক্ষ থাকি কওয়া অইলো, "আইজ থাকি তুমার রিজেকর দায়িত্ব আমি গছিয়া নিলাম, খালি তুমার নায়, কিয়ামত পর্যন্ত তুমার বংশধর যারা আইবা, এরার রিজেকর দায়িত্ব আমি গছিয়া নিলাম।" মাকড়ে কয়, "খালি কইলে অইবো নি, আমারে বুঝাইতে অইবো। আমার ফুয়া আমেরিকাত পাঠাই দিবায়।" মাতো না। মাকড়র ফুয়া যাইতো পারবো নি আমেরিকা? কার ফাড়ার তলে পড়িয়া বেট্টার থাকি গালিয়া যাইবো। আল্লায় কইলা, "রে বেআক্কল, বুঝছত না নি না? হউ যে জাল দি আমার নবীরে হেফাজত করছিলে।" সুবহানাল্লাহ কও। "যে জাল দি আমার নবীরে হেফাজত করছিলে, অউ জাল অখান জকিগঞ্জর বেটা লন্ডন গিয়া, আমেরিকাত গিয়া কয়েক কোটি খরচ করিয়া ঘর বানাইবার, তার ঘরর কুনাত তুই জাল পাতাইয়া বইছে। তো কিতা অইবো? লোক তো বইবে, আর আমি অনো নিয়া খানি দিমু।" কিলা দিবায়? যে লন্ডনি সাব আইয়া পালঙ্গর উপরে পেট উল্টাইয়া হুতিবা, আর মশায় গিয়া চাইবো তার সুই হারাইতো। অউ সময় লন্ডনি বেটায় থাবড়া থাওয়াইবো তান বায়। মশায় যেমনে থাবড়া দেখবো, উঠিয়া দিবো দৌড়। আর ইনো দেখবো আইয়া কিছু আন্দাইর মুখা জাগা, কুনা নাই নি। মশা ফরো থাকে না আন্দারি। তাইন অমুকা খালি দিবা, আর আইয়াউ তোর জালো বাজি যিবা। তুই টমেটো, কাঁচামরিচ ছাড়া রুশে খাইলিস। সুবহানাল্লাহ, বড় করি কউক্কা। রুশে খাইস, আলো যাইস না, জালো যাইস না, মাটি কামো যাইস না, অউ জালো ব, এখানে তুই নায়, তোর বংশ পর্যন্ত খাবাইমু। কও জকিগঞ্জর মানুষ, আবো পর্যন্ত মাকড়েওয়ালা খার নি না খার না? অউ দেখউক্কা, নবীরে সাহায্য করছে, আল্লাহ লগ লইলিছইন। তার বংশর বংশ কিয়ামত পর্যন্ত অলা খাইবায় না খাইতা নায়? আচ্ছা, ই আল্লাহ আছইন নি না মরি গেছইন? না বা, আত তুলা মারি কইতায়। আছইন না মরি গেছইন? আবো পারবা নি আমরারে খাওয়াইতা? আমি হুনছি, মুফতি সাবে 12 বস্তা চাউল দিছইন আপনারা। মুন্সিবাজার মাদ্রাসাত 12 বস্তা, ইতা তালবাইন্তর 2 দিনর নাস্তা অইবো নি? মাতো না কেনে? এখন যদি আল্লারে সাহায্য করো, এক বস্তা চাউল ইনো দিতায় পারো, কিয়ামত পর্যন্ত আল্লায় তুমার খানদানরে বন্দার দুয়ার থাকি ফিরাইয়া আল্লার দুয়ারো রাখবো। ই ক্ষমতা আল্লার আছে না নাই? আমি আপনারার গেছে সওয়াল করিয়ার, আল্লার মহব্বতে, রসুলর মহব্বতে দুনিয়ার বিপদো উদ্ধার অইবায়, আখেরাতর বিপদো উদ্ধার অইবায়। 40 বস্তা চাউল দেউক্কা আপনারা। একবার তা বড় করি ইনশাআল্লাহ কউক্কা, বড় করি কউক্কা ইনশাআল্লাহ। 40 জনে 40 বস্তা নায়, 20 জনে 2 বস্তা করি 40 বস্তা। কে কইলা? নাম কউক্কা।